Welcome to Sri Spoken English. This is Srinivas and this video lesson number is 74. Hello friends. I would like to share with you in this video lesson SSC Public Examination English Paper 1 and question number 17. Of course, this is section B, grammar, question number 17. Combine the following sentences with who, which, that. Of course, these three are called relative pronouns. Friends, manam 10th class vidyarthulu kosam mariyu andaru kuda English teachers kosam upayogapadela mana channel lo mukhyanga mana subscribers kosam క్వశ్చన్ వైజ్ వీడియోలు చేస్తూ ఉన్నాం. అయితే క్వశ్చన్ వైజ్ మనం ప్రీవియస్గా క్వశ్చన్ నెంబర్ 16, ఇది క్వశ్చన్ నెంబర్ 17. సో 17 చాలా ఈజీ అండి, ఒక మార్క్. ఇది రిలేటివ్ క్లాసెస్కి సంబంధించింది. దేర్ ఆర్ రిలేటివ్ ప్రొనౌన్స్, యాక్చువల్లీ రిలేటివ్ ప్రొనౌన్స్ హూ విచ్ దాట్. హూ బేసిక్లీ యూజ్డ్ ఫర్ పీపుల్, విచ్ ఫర్ థింగ్స్ అండ్ దట్ ఫర్ things or people. You know, who describes the people? For example, I saw a man who is very tall. So which, see here, who is describe the people, who anedi people gurinchi vivaristundi. So next, things. I bought a pen which is very nice. So here which describes the thing. Next, that. Of course, this is useful for things and persons. Combine the following sentences with who, which, that. Friends, manaki public examination lo ee model lo question istaru, combine the following sentences with who ani istaru. Aithe ikkada rendu types manam chudochu. Modatiga type 1 chuddam friends. Nick now Los Angeles, he won the bravery award. This is a yes. And answer, Nick, who lives in Los Angeles, won the bravery award. So friends, ikkada meer gamaninchu type 2, I saw a man, he is my English teacher. Answer, I saw a man who is my English teacher. So friends, you can observe here keenly. In the first sentence, what are the subject? Nick and he, both are same subjects. But in the second sentence, I and he, are they both same? No. So they are different. So this is belongs to type 2. So friends, type 1 low, type 2 low. Type 1 entante, ichinatuvanti rendu sentences lo subject okate aithe danni type 1 ga manam chustam. Alage ichinatuvanti sentence lo subjects rendu వేరు వేరు అయితే, ఫర్ ఎగ్జాంపుల్ సెకండ్ వన్లో ఐ హీ రెండు కూడా వేరు వేరు, కాబట్టి ఇది టైప్ టూ కింద మనం రాయొచ్చు. దెర్ ఆర్ సమ్ పర్టికులర్ రూల్స్ ఫర్ టైప్ వన్ అండ్ టైప్ టూ. రూల్, ఇఫ్ ద టూ సబ్జెక్ట్స్ ఆర్ సేమ్ ఇన్ బోత్ సెంటెన్సెస్ అండ్ వీ షుడ్ ఫాలో దీస్ రూల్స్. ఫస్ట్ ఆఫ్ ఆల్, ఫైండ్ ద టూ సబ్జెక్ట్స్ ఇన్ ద బోత్ సెంటెన్సెస్ అండ్ ఎన్సర్కిల్ ద సెకండ్ సబ్జెక్ట్. And yes, example, Rajesh is a software engineer. He lives in America. And subject are Rajesh and here he. Ee rendu sentence lo kuda subject lo Rajesh and he. Both are same. So this is called type 1. In the second rule prakaram, we should use the relative pronoun in place of second subject. For example, second subject entandi second sentence lo he. సో రిలేటివ్ ప్రొనౌన్ ఏమి ఇస్తారు అక్కడ పర్సన్ కాబట్టి హూ ఇస్తారు. సో కాబట్టి హీ ప్లేస్లో హూని మనం యూస్ చేయవలసి ఉంటుంది. హూ ఎస్ హూ ఏంటండి రిలేటివ్ ప్రొనౌన్. సో ఇక్కడ సెకండ్ సెంటెన్స్లో హూ యూస్ చేస్తే ఈ సెంటెన్స్ని రిలేటివ్ క్లాజ్ అని అంటారు. సో ఈ రిలేటివ్ క్లాజ్ని థర్డ్ రూల్ ప్రకారము, ద రిలేటివ్ క్లాజ్ షుడ్ మూవ్ నెక్స్ట్ టు ద సబ్జెక్ట్ ఆఫ్ ఫస్ట్ సెంటెన్స్. ఈ రిలేటివ్ క్లాజ్ ఏదైతే ఉందో, హూ యూస్ చేసాం కదా ఫ్రెండ్స్, ఈ రిలేటివ్ క్లాజ్ ఏదైతే ఉందో దీన్ని
మొదటి వాక్యంలోని సబ్జెక్టు తరువాత రాయవలసి ఉంటుంది ఆన్సర్లో. సో నెక్స్ట్ ఫోర్త్ రూల్ ప్రకారం ద ప్రెడికేట్ ఆఫ్ ద ఫస్ట్ సెంటెన్స్ షుడ్ రైట్ ఆఫ్టర్ ద రిలేటివ్ క్లాస్. అంటే ఈ రిలేటివ్ క్లాస్ రాసిన తర్వాత మొదటి సెంటెన్స్లో ఉన్నటువంటి ప్రెడికేట్ అంటే సబ్జెక్టు ఏదైతే చేశారో ఆ పని అంటే ప్రెడికేట్ని యాజ్ యూజువల్గా రిలేటివ్ క్లాస్ తర్వాత రాస్తాం ఫ్రెండ్స్. ఎస్, రిలేటివ్ క్లాస్ ఏంటండి, హూ లివ్స్ ఇన్ అమెరికా అనేది తీసుకొచ్చి సబ్జెక్ట్ ఏదైతే ఉందో మొదటి వాక్యంలో రాజేష్ దాని పక్కనే రాస్తాము. సో ద రిలేటివ్ క్లాస్ షుడ్ మూవ్ టు ద నెక్స్ట్ ఆఫ్ ద సబ్జెక్ట్ ఆఫ్ ద ఫస్ట్ సెంటెన్స్. ఓకే, ఎస్, లెట్ అస్ వి సీ ద ఆన్సర్. Rajesh, who lives in America, is software engineer. So, ఇక్కడ మనం చూడొచ్చు మొదటి వాక్యంలో ఉన్నటువంటి సబ్జెక్ట్ని యాజ్ ఇట్ ఇస్గా అలాగే రాసి రిలేటివ్ క్లాస్ని తీసుకొచ్చాం ఫ్రెండ్స్. నెక్స్ట్ వి మే డిస్కస్ టైప్ టూ ఎగ్జాంపుల్. ఇఫ్ ద టూ సబ్జెక్ట్స్ ఆర్ డిఫరెంట్ నాట్ సేమ్, దట్ మీన్స్ నాట్ సేమ్ ఇన్ బోత్ సెంటెన్సెస్ అండ్ వీ షుడ్ ఫాలో ద ఫాలోయింగ్ రూల్స్. ఫస్ట్ వన్, ఫైండ్ ద టూ సబ్జెక్ట్స్ ఇన్ బోత్ సెంటెన్సెస్ అండ్ ఎన్సర్కిల్ ద సెకండ్ సబ్జెక్ట్ అండ్ వీ షుడ్ రైట్ ఫస్ట్ సెంటెన్స్ యాజ్ యూజువల్లీ. థర్డ్ వన్, వీ షుడ్ యూజ్ రిలేటివ్ ప్రొనౌన్ హూ విచ్ దట్ ఇన్ ద ప్లేస్ ఆఫ్ సెకండ్ సబ్జెక్ట్. ద రిలేటివ్ క్లాస్ షుడ్ రైట్ ఇన్ ద ప్లేస్ ఆఫ్ ఫుల్ స్టాప్. ఈ టైప్ టూ అనేది చాలా ఈజీ ఫ్రెండ్స్. ఎలాగంటే ఇచ్చినటువంటి సెంటెన్సెస్ చూద్దాం. ఐ మెట్ ఏ ఉమెన్, షీ కెన్ స్పీక్ 6 లాంగ్వేజెస్. సో హియర్ ఫస్ట్ సబ్జెక్ట్లో ఫస్ట్ సెంటెన్స్లో ఐ సబ్జెక్ట్, సెకండ్ సెంటెన్స్లో షీ సబ్జెక్ట్గా ఉంది. ఆర్ ద బోత్ సేమ్? నో, దే ఆర్ డిఫరెంట్, దే ఆర్ నాట్ సేమ్. సో సింపుల్, దీనిలో ఫుల్ స్టాప్ మరియు సెకండ్ సబ్జెక్ట్లో సెకండ్ సెంటెన్స్లో సబ్జెక్ట్ ఏదైతే ఉందో ఫస్ట్ ఇచ్చినటువంటి రూల్ ప్రకారం రెండు సబ్జెక్ట్స్ని మనం ఫైండ్అవుట్ చేస్తాము. ఎట్ ద సేమ్ టైమ్ సెకండ్ వన్, వీ షుడ్ రైట్ ఫస్ట్ సెంటెన్స్ యాజ్ యూజువల్లీ. ఆన్సర్లో ఐ మెట్ ఏ ఉమెన్ అనేటువంటిది ఫస్ట్ సెంటెన్స్ కాబట్టి యాజ్ యూజువల్గా రాసేస్తాము. అలాగే సెకండ్ సెంటెన్స్లో సబ్జెక్ట్ ఏదైతే ఉందో దాని ప్లేస్లో మనం ఇచ్చినటువంటి రిలేటివ్ ప్రొనౌన్ రాస్తాం ఫ్రెండ్స్. ఏంటి ఇస్తారు జనరల్గా అది పర్సన్ కాబట్టి హూ అని ఇస్తారు. సో ఇన్ ద ప్లేస్ ఆఫ్ ఫుల్ స్టాప్ అండ్ ద సబ్జెక్ట్ ఆఫ్ ద సెకండ్ సెంటెన్స్ వీ కెన్ రైట్ రిలేటివ్ ప్రొనౌన్ హూ అండ్ ద రెస్ట్ ఆఫ్ ద ప్రెడికేట్ యాజ్ యూజువల్లీ వీ కెన్ రైట్ ఇన్ ద ఆన్సర్. ఎస్, ఐ మెట్ ఏ ఉమెన్ హూ కెన్ స్పీక్ 6 లాంగ్వేజెస్. దిస్ ఇస్ ద రైట్ ఆన్సర్. అండ్ నెక్స్ట్ ఫ్రెండ్స్, హియర్ ఐ వుడ్ లైక్ టు గివ్ యూ అ టైప్ వన్ ఎగ్జాంపుల్స్ ఫర్ ప్రాక్టీస్. నిక్ నౌ లివ్స్ ఇన్ లాస్ ఏంజల్స్, హీ ఓన్ ద బ్రేవరీ అవార్డ్. హియర్ ఇన్ ద ఫస్ట్ సెంటెన్స్ సబ్జెక్ట్ నిక్ అండ్ ద సెకండ్ సబ్జెక్ట్ హీ బోత్ ఆర్ సేమ్. సో ద సెకండ్ సబ్జెక్ట్ ఇట్ రౌండ్ ఇట్ ఆఫ్ అండ్ వీ కెన్ రైట్ హూ రిలేటివ్ క్లాస్. సో ద క్లాస్ హూ ఓన్ ద బ్రేవరీ అవార్డ్ కెన్ బి మూవ్ టు ద నెక్స్ట్ టు ద సబ్జెక్ట్ ఆఫ్ ఎ ఫస్ట్ సెంటెన్స్. నిక్ హూ లివ్స్ ఇన్ లాస్ ఏంజల్స్ ఓన్ ద బ్రేవరీ అవార్డ్. So this is the answer. Just like that, we can practice many more under the type 1. And now type 2 examples. Nick met Bethany Hamilton. She was a surfing master. So here type 2, Nick, what are the subject? Nick and she, are they same? No, they are not same, they are different. So it belongs to type 2 and the second sentence of the subject it round it off and we have to add who. Answer, Nick met Bethany Hamilton who was a surfing master. Next, Rabaj heard about Satyajit Ray, he was famous Bengali film director. Answer, Rabaj heard about Ray who was famous Bengali film director. So here we can add who in place of second subject and full stop. And the more we can practice, friends. Next, we can see which and that.
So friends, here I would like to discuss with you about which and that. Both are same in meaning. Edaite anustundi. For example, I bought a pen, it writes neatly. I bought a pen, it writes neatly. So here are two sentences. I bought a pen, it writes neatly. Answer: I bought a pen which writes neatly. Instead of the second subject in the second sentence, yes, and full stop, we can use which. That's enough. I bought a pen which writes neatly. That is the right answer. Simple friends, it belongs to type 2. ఎందుకంటే మొదటి వాక్యంలో సబ్జెక్టు సెకండ్ వాక్యంలో సబ్జెక్టు వేరు వేరు కాబట్టి మనం ఫస్ట్ సెంటెన్స్ యాజ్ యూజువల్గా రాసేస్తాం, సెకండ్ సబ్జెక్ట్ని తీసివేసి విచ్ అనేది యూజ్ చేస్తాం ఫ్రెండ్స్. నెక్స్ట్, షీ బాట్ ఏ సెల్ ఫోన్, ఇట్ హ్యాస్ ఇంటర్నెట్ యాక్సెస్. రైట్ ఆన్సర్, షీ బాట్ ఏ సెల్ ఫోన్ దట్ హ్యాస్ ఇంటర్నెట్. ఇన్స్టెడ్ ఆఫ్ ఇట్ అండ్ ఫుల్ స్టాప్, వీ కెన్ ఇన్సర్ట్ దాట్ ఇన్ ద సెకండ్ సెంటెన్స్. నెక్స్ట్, హీ సా ఏ టైగర్, ఫుల్ స్టాప్, ఇట్ వాజ్ వుండెడ్. He saw a tiger, yes, which it was wounded. He saw a tiger, it was wounded. Here two sentences, yes, we can round it off the second subject, it. And he saw a tiger, we can use which, was wounded. So that is the right answer, friends. So friends, you can practice more and more and you can get full marks of this topic. Thank you.